ইউটিউব বার অইছে, ইউটিউবো হাজার হাজার বক্তব্য অকল, এক শ্রেণীর মানুষ অকল, আল্লার হাবিবর বিদ্বেষী মানুষ অকল, এক শ্রেণীর আল্লার নবীর দুশমনে রাসূল অকল, এরা বার অইছে। বার অইয়া আজকে মিলাদ শরীফ পড়লে এরার গাত জ্বলে, মিলাদুন্নবীর আলোচনা করলে এরার সমস্যা অয়। মুআজ্জাজ হাজিরিনে কেরাম, আমরা যেটা পাইয়া আইছি, ইটার দলিল আছে, আমরা দলিলর উপরে আছি। আমরার পূর্বপুরুষ অকলে মিলাদ শরীফ পড়ছইন, ইটা জাইজ, মুস্তাহাব এবং মুস্তাহসান জিনিস। আমরা ঘরে ঘরে মিলাদ শরীফর আয়োজন করতাম, শুধু হুজুর দিয়া নায়, হুজুরে আইয়া মিলাদ শরীফ পড়তা ইলা নায়, নিজে নিজর বাচ্চা কাচ্চা লইয়া আল্লার নবীর শানমান আলোচনা করতাম, মিলাদ শরীফ, কিয়াম শরীফ পড়িয়া আল্লাহ রাব্বুল আলামিনর দরবারো মুনাজাতর মাধ্যমে, তবররুকর মাধ্যমে আমরা ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন করতাম। রোজা রাখিয়া, দুরূদ শরীফ পড়িয়া, সালাতু সালাম বেজিয়া, ফকির, মিসকিন, এতিম অকলরে সাধ্য অনুযায়ী খাওয়াইয়া, আল্লার জিকির আজকার করিয়া, কোরআন শরীফ তিলাওয়াত করিয়া, আমরা মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার নবীর রুহ পাকো আমরা সওয়াবর হাদিয়া পৌঁছাইতাম। নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা তৈয়বা থাকি আমরার উপরে খুশি অইবা, এবং যার উপরে আল্লার নবীর রুহ মুবারক খুশি অইবো, ই মানুষ দুনিয়া আখেরাতো ই মানষর কপাল খুলি যিবো। ই মানুষ দুনিয়া আখেরাতো কুনু জিনিসো আটকিতো নায়। দুনিয়াতো ই মানুষ ইজ্জতর জিন্দেগি কাটাইবো, কিয়ামতর ময়দানো আল্লাহ রাব্বুল আলামিনে এই সমস্ত মানুষ অকলর লাগি আল্লাহ রাব্বুল আলামিনে জান্নাতুল ফেরদাউস অবধারিত করিয়া রাখছইন। আল্লাহ রাব্বুল আলামিনে আমরারে পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম ই মাসর সমস্ত বরকত, নিয়ামত, ফজিলত আমরার ভাগ্য নসিব করুকা, কউক্কা আল্লাহুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.